హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జగన్ విలేజ్ డ్రైవ్. ఈరోజు చేసినైతే తుకం అడుగులు దున్నడం ఏంటి జరుగుతుంది. ఆ తుకం అడుగులు ఏ విధంగా దున్నాలి ఏంటి అన్నది చూస్తాం. ఎప్పుడైనా మనం తుకం అడుగులు దున్నేటప్పుడు కానీ చేసేటప్పుడు కానీ ఫస్ట్ కల్టివేటింగ్ సాల్వ్ చేయాలి. సాల్వ్ చేసిన తర్వాత 2 సార్లు చేసి ఇరువల్ సాల్వ్ చేసి తర్వాత 1 డే బిఫోర్ వాటర్ పెట్టాలి. ఎప్పుడైనా వాటర్ పెడితే మనకు లెప్ప అనేది మంచిగా కరుగుతుంది. అలాగే వచ్చేసి కల్టివేటింగ్ చేసేటప్పుడు మనకు మంచిగా ఇట్లా ఫ్రీగా అంబలంబలు అయితే అవుతుంది. ఏరియా అయితే చాలామంది ఏం చేస్తారంటే వాటర్ పెట్టి రోటర్ అయితే కొడతారు. రోటర్ కొట్టడం అయితే చాలా చాలా వేస్ట్. ఎందుకంటే రోటర్ కొడితే లాస్ట్ టైంలో అరి పీకేటప్పుడు అది రోటర్ కొడితే అరి పీకేటప్పుడు అయితే వెళ్ళదు, టైట్ అయితే అవుతుంది. ఎందుకంటే కల్టివేటింగ్ చేసి కల్టివేటింగ్ చేసి తుకం కలిపితే చాలా చాలా బాగుంటుంది. తుకం కల్టివేటింగ్ చేయడం అయితే 1 డే బిఫోర్ వాటర్ పెట్టాలి. 1 డే బిఫోర్ వాటర్ పెట్టిన తర్వాత కల్టివేటింగ్ చేస్తే మంచిగా మెయింటైన్ చేసి రోటర్ కొడితే మాత్రం గట్టిగా టైట్ అయితే అయిపోతుంది. లేదంటే ఫస్ట్ రోటర్ ఖాళీ పెట్టిన రోటర్ పెట్టి కొట్టాలి. పెట్టిన తర్వాత ఓన్లీ వాటర్ పెట్టి అట్లే 2 రోజులు ఉంచిన తర్వాత మీద చేతులతో ఇట్లా మామూలుగా వేసి తుకమాలి. అలాగే వచ్చేసి కల్టివేటింగ్ చేసిన తర్వాత ఒకరోజు ఆగాలి. ఖచ్చితంగా ఒకరోజు ఆగి తర్వాత రోజు మొలకైతే అప్లై చేయాలి. ఎందుకంటే చాలామంది ఏం చేస్తారంటే కల్టివేటింగ్ చేయగానే వెంటనే చేతులతో ఇట్లా మొలకని ఇట్లా సాఫ్ వేసేస్తారు. అంటే ఎక్కడ మొలకలంటే సాఫ్ వేసి వెంటనే అప్లై చేస్తారు. అలా చేసుడు కూడా కరెక్ట్ కాదు. ఎందుకంటే ఏంటంటే నేను కల్టివేటింగ్ చేసిన తర్వాత సాఫ్ చేస్తే ఇక్కడ నా ట్రాక్టర్ టైర్లు ఉంటాయి కదా, ఆ టైర్లు ఇట్లా గొంతులు పడ్డ తర్వాత ఇది అవుతుంది. ఏమవుతుందంటే అంత మట్టి లోపలికి వెళ్ళిపోయి తుకం మొత్తం అక్కడే మురిగిపోయే అవకాశాలు అయితే ఉంటాయి. చేసిన తర్వాత వేస్తే అది కూడా ఎలా ఉంటుందో మీకైతే చూపిస్తాను. అది కూడా చూపిస్తాను. అలా చేస్తే అయితే మస్తు బాగుంటుంది. చాలామంది ఎలా చేస్తారంటే వెంటనే దున్నిన తర్వాత వెంటనే సాఫ్ చేసి అల్పవేట్ చేస్తారు. అది చేయడం అయితే కరెక్ట్ కాదు. అలాగే వచ్చేసి వాటర్ పెట్టి వెంటనే 10 నిమిషాలకు కూడా కల్టివేటింగ్ చేస్తారు. అది కూడా చేయొద్దు. అలా చేసినా కానీ మనకు మొలక అనేది కరెక్ట్ రాదు. అక్కడక్కడ డౌన్ అయిపోయి మొలక అయితే మురిగిపోతుంది. ఏదైనా మనం కల్టివేటింగ్ చేసే ముందు ఒక రోజు ముందు వాటర్ పెట్టాలి. వాటర్ పెట్టిన తర్వాత రోజు చేయాలి. ఇప్పుడు కాన్పాలి పెట్టాలి. అలాగే వచ్చేసి ఒక రోజు తర్వాత కూడా మనం అల్కుడు చేయాలి. ఎందుకంటే ఏదైనా అదే రోజు పెట్టి అదే రోజు చేయడం అయితే కరెక్ట్ కాదు. అయితే ఒకసారి చేసి చూడండి, ట్రై చేయండి. అది బాగా ఓకేనా. అలాగే వచ్చేసి రీఫర్ కొట్టింది చూడండి, బిల్డింగ్ ఎంత ఉంటుందో రీఫర్ కొట్టేది కూడా రీఫర్ కొట్టింది చాలా బాగుంది కదా. లేదంటే మన ఫంక్షన్ ఎక్కువ రీఫర్ కొట్ట మిక్స్ అయ్యింది కదా, ఇది చెప్తాను ఎక్కువ చూస్తుందండి. రీఫర్ కొట్టింది కొత్త దిగినప్పుడు మిక్స్ అయ్యి రీఫర్ కొట్టి ఇదనైతే మిక్స్ చేయకుండా లాస్ట్ 2 వరకు అయితే దిగాను. ఓకేనా ఫ్రెండ్స్, ఇంకేంటి విశేషాలు ఎంత బాగేనా. ఇంకా మంచి మంచి వీడియోస్ అయితే మీకోసం తీస్తాను. ఇప్పుడు చూస్తున్నానండి, మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత బెల్ ఐకాన్ అయితే ఖచ్చితంగా యాక్టివేషన్ చేసుకోండి. ఎందుకంటే ఈ వీడియో ఇచ్చినా కానీ మీకు వేరే చూడకుండా నోటిఫికేషన్ ద్వారా ఒక్కరోజు ముందు ఇలా వేస్తే ఇలా చాలా నీట్గా అయితే అవుతుంది. మనం అదే రోజు వాటర్ పెట్టి అదే రోజు ఇది చేస్తే అయితే కొట్టండి. ఇంత ఏ విధంగా గడ్డి అయితే కానొస్తుందో రిఫర్ కొట్టింది అయితే పైన వేసారు కదా, చూడండి ఈ విధంగా అయితే ఉంటుంది. ఎందుకంటే రీఫర్ కొడితే దాని లోపల ఏంటంటే మంచిగా గడ్డి మంచిగా కాలిపోతుంది. అలాగే వచ్చేసి ఎక్కువైనా ఇది అవుతుంది. చైన్ మిషన్కి వస్తే ఎక్కువ గడ్డి అక్కడక్కడ ఇది అవుతుంది కాబట్టి ఇది అవుతుంది. రీఫర్ కొడితే మాత్రం మంచిగా నీట్గా అయితే అయిపోతుంది. చాలామంది గడ్డి కలబెట్టదు వాస్తవానికి గడ్డి కలబెట్టద్దు. రీఫర్ కొట్టి తర్వాత అంతే వదిలేసినా కానీ బాగుంటుంది. కొట్టి అంతే వదిలేస్తే తర్వాత గడ్డి అనేది చాలా మంచిగా పెరుగుతుంది. ఇది అయితే కొయ్యకాలు పైకి ఉంటాయి కాబట్టి అయితే కరెక్ట్గా ఉంటుంది. నాకైతే చూస్తున్నాగా రీఫర్ కొట్టింది ఎంత మంచిగా ఉందో. ఓకే ఫ్రెండ్స్, చెప్పాలి విశేషాలు. ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్
సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ లైక్, కామెంట్, షేర్, సబ్స్క్రైబ్. మరిన్ని వీడియోస్ కోసం అయితే బెల్ ఐకాన్ అయితే యాక్టివేషన్ చేసుకోండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. నెక్స్ట్ వీడియోలో మళ్ళీ ఏ వీడియోలో కలుస్తామో తెలియదు కానీ మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకేనా ఫ్రెండ్స్? ఓకే, బాయ్, సీ యూ.